గుర్తుపెట్టుకో బాస్, వర్షం మన బాల్యాన్ని మురిపించిన బ్యూటిఫుల్ ఎమోషన్. తొలి చినుకు తడికి మురిసిన మట్టి పరిమళం మా చిన్నతనంలో తొలి పర్ఫ్యూమ్ లాంటిది. ఆ సువాసనతోనే మాలో కొత్త ఉత్సాహం, కొత్త కలలు మొలకెత్తేవి. ఇక ఫ్రెండ్స్ని వాన చినుకులతో నిండిపోయిన చెట్ల కిందకి తీసుకొచ్చి ఊపి మరీ తడిపేస్తే తిట్టుకునే వాళ్ళని మళ్లీ తిరిగి ఆట పట్టించడం మరపురాని అల్లరది. చిరుజల్లుల వర్షం పడుతుంటే స్కూల్ కిటికీల్లోంచి చూస్తూ పొరల పొరల మామిడి తాండ్రని ఫ్రెండ్స్తో పంచుకు తిన్న మాధుర్యపు రోజులిప్పుడు కరువైపోయాయి. వర్షపు నీటికి నానిపోయిన కాలివేలను అమ్మ చేతితో నూనెలో పసుపు కలిపి రాసిన ఆ జాగ్రత్త మళ్లీ రాకపోయినా ఆ జ్ఞాపకాల వాన మాత్రం మన హృదయంలో ఎప్పటికీ కురుస్తూనే ఉంటుంది. నానిన కట్లపోయి వెలిగించేందుకు తంటాలు పడడం, వర్షానికి కురుస్తున్న వసారాలో కూర్చుని తడుస్తున్న ఆట బొమ్మల్ని జాగ్రత్త చేయడం, వంట కోసం స్టవ్లో కిరోసిన్ని నింపడం, బ్లీచింగ్ కలిపిన మున్సిపల్ వాటర్ని ఇబ్బంది పడుతూ తాగడం, జలుబు చేసి తాగే పాలలో పసుపు కలుపుకోవడం, తడిచిన యూనిఫామ్ నెక్స్ట్ డేకి ఆరకుండా తిరిగి తొడుక్కుని బడికెళ్ళిపోవడం. గుర్తుపెట్టుకో, ఆ వర్షం మనల్ని తడిపింది నీటితో కాదు, జ్ఞాపకాలతో. ఇప్పుడు మనం తడుస్తున్నది వానలో కాదు, బాల్యంలోనే. ఎప్పటికీ తిరిగి రాని ఆ కాలం కోసం కళ్ళు తడుస్తున్నాయి, కానీ హృదయం మాత్రం మురిసిపోతుంది. ఎందుకంటే ఆ వర్షం మన చిన్ననాటి అమాయకత్వంపై చేసిన అందమైన సంతకం.